머리 말리기가 마냥 힘들게 느껴진 적 있으신가요? 매일 아침 퇴근 시간 전에 드라이기를 사용할 때마다 습기와 열로 인한 손상 걱정이 늘었습니다. 시간이 부족해 대충 말리게 되어 푸석푸석한 머릿결에 실망하기 일쑤였죠. 하지만 이제는 그 고민에서 벗어나고 싶습니다. 이제 드라이기를 바꿔보세요. 4세대 프리미엄 초고속 BLDC 헤어드라이기가 여러분의 스타일링을 완전히 바꿔줍니다. 이 제품은 초고속 BLDC 모터로 강력한 바람을 제공하고 소음도 최소화하여 조용한 사용이 가능합니다. 간편한 조작으로 2단계의 온도 조절이 가능하며 빠른 시간 안에 스타일링을 끝낼 수 있어 아침 루틴이 한층 수월해집니다. 정말 많은 사용자가 이제는 이 제품 없이는 못 산다고 후기를 남겼습니다. 실제로 한 달 만에 재구매한 고객들이 많을 정도로 품질이 뛰어납니다. 여러분도 변화된 경험을 해보길 바랍니다. 이제는 머리 말리기가 두렵지 않아요. 드라이기를 바꿔 새롭게 시작해보세요. 머릿결의 느낌이 확연히 달라지는 것을 느낄 수 있을 것입니다.